ই মাত অনু থইয়া যাইগি থুড়া বাইপাসো, অতবিল মেইন রোডো আছলাম, যাইতাম নি বাইপাসো? বাইপাসর পয়লা নম্বর ওয়াজ অইলো গিয়া, আমরার ই কথা একিন আছে না নি যে সারা একদিন দুনিয়া ছাড়িয়া যাইমুগি? হ্যাঁ, আপনারারে এখান কথা কইয়াম, ইব্রাহিম খলিলুল্লাহ নাম হুনছলা নি? কে? মেসাব অকলে কইও না। কে? সুজা মাত, ইসমাইল যে কুরবানি যে দিছলা বাপে বেটায়, ফুয়ায় কইতরা, "আব্বা, ছুরিয়ে কাটের না, আমারে লেটাইলা, হলা।" অর্থাৎ নাক মুখ তলেদি দিলা, বুড়া কি আমলো, 83 বয়সো পাইছো ফুয়া। আর আওলাদ নাই, বেটি তোরবা। মনো কয় মায়া লাগের, আইছো তো লইয়া মিনাত। আমারে অমুক পয়লা তো চিত আছলা। জবো করইন না নি চিত অইয়া। গরু বইসা যা, ভাই, ও কইছইন, "ও, অমুকা লেটাইলা আমারে, অমুকা, তুমার মনো কয় মায়া লাগের।" আসমানো আওয়াজ অইগেছে, কিতা কইতাম? আল্লার ফিরিস্তা অকলে জিব্রাইলে আওয়াজ দিয়া কইছইন, "দেখরায় নি, ইব্রাহিম আলাইহিস সালামে ডরাইতরা যে আমার হুরু বাইচ্চা ছুরির তল থাকি উঠিয়া নি দৌড় দে। ইগু, ইগু কি জাত বাইচ্চা রে, 6-7 বছরর?" কয়, "আব্বা, বুড়া কি আমলো ফুয়া পাইছো, বুড়া কি আমলো আওলাদ পাইলে মায়া নাই নি? আমারে হতাইয়া করিলাও, পেট ফুট অখন তো উপরেদি হবায় দিলাও, তো চেহারা উরাবায় চাইয়া মায়া লাগতো না, তখন কাটিবায়।" আল্লাহু আকবার, কউক্কা সুবহানাল্লাহ। ও ইসমাইল আলাই কতবার পরীক্ষা, ইয়া আল্লাহ, আগুনির পরীক্ষা, নমরুদর পরীক্ষা, কত জাত পরীক্ষা। বিবি বাইচ্চা, ছোট বাইচ্চা কুলর, কইন, "অনু ওয়া দিয়া সবা মারুয়া থইয়া যাওগি।" একবার তা কইছইন না, "আল্লাহ, ইতা কিতা কও?" মাত বুঝরা নি? ও মাই, ছোট বাইচ্চা, কয় দিনর উয়ার বাইচ্চা, আল্লায় অখন থইয়া পালিবা গো, কুন্তা, বাজার, হাট, গাঁও, গল্লি, মানু। ইখান তার কইছইন না, "আল্লাহ, আমার বিবি আর বাইচ্চা।" কইছইন, "বাগো, যাও, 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 ইতা আমি আছি।" খালি বিবিয়ে অখান কইছইন, ইসমাইল আলাইহিস সালামর মায়, আম্মা জানে, "আল্লার হুকুমে আপনে চাইতা না নি বা, ইনু কানো থইয়া যাইন আমরারে? ইনু পাহাড় চতুর্দিকে দি, আর দুশমন ইগুর বাড়ি ইনু, ইতা কানো থইয়া যাইরা?" কুচ্ছু মাতছইন না, ফিরিয়া চাইছইন না, মায়া লাগি যাইবো। কইছইন, "আপনে আল্লার হুকুমে থইয়া যাইরা নি, অখান থাকো।" উপরে দিয়া আত উঠাইয়া, ইবায় চাইছইন না, মায়া লাগি যাইবো করি, বিবি বাইচ্চার। উপরে দিয়া আত উঠাইয়া এক গুল্লিয়ে দুই শিকার কইছইন, "আল্লায় কইছইন আমি যাইতাম গি, ফিরিয়া চাইতাম না।" অউ তো গেছইন। আর বাইচ্চায় পাওদি কচলাইছইন জমজম, ইতা আপনারা জানইন। অউ ইসমাইল আলাইহিস সালামর আব্বাজান, আল্লাহ নমরুদেরও রাজ মিলে, ইব্রাহিম খলিলুল্লাহ ভিখারি, রাজকুমারী জুলেখা হইন, রাজকুমারী জুলেখা হইন, ইউসুফেরও দাসী দয়াল, প্রেম বাজারে থাকি আশিক ছাড়া পুরুষ নারী হাবিয়া দুজখি। এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল, প্রেম বাজারে থাকি আশিক ছাড়া পুরুষ নারী হাবিয়া দুজখি। আমার মা বইন অকলরে এখান কথা সম্বোধন করি কইয়ার, আল্লারে ডরাইয়া পর্দা করো। ও মা অকল, আপনারার মুখো মাছি বইন না। নবীজি আইয়া কইতরা, আমি দেখছি বেটিন, আমি কইয়ার না, বেটিন জাতর মাঝে সারারে কইয়ার না, এক গুরু বেশি দুজখো জ্বলরা। আপনারা রোজা মাস ইয়া হারলে, পরার মাতে মাত আর বিনা পাওয়ে লাত। আল্লাহকে ওয়াস্তে শয়তানকে বেশি মাতায়, আল্লারে ডরাইয়া পর্দা করো। দরজা খিড়কি লাগাইল, খেয়াল কররা নি আমার মাত? দরজা খিড়কি লাগাইল, আর মায়ে নমাজর কাপড় পিন্দিয়া মুসল্লাত মা জাতিয়ে নমাজ পড়িরা। সালাম ফিরাইয়া দেখছইন, চুল চাইর বাট করিয়া মাত্র এক বাট বার অইগেছে। ইনু ইখতিলাফ আছে, মুফতি অকলে কইতরা, ইনু ইখতিলাফ, অটাও রহমত। চুল এক সারে চাইর বাট করিয়া যদি এক বাট, আর এক গুরে কইতরা চাইর ভাগ করিয়া মাথার চুল এক ভাগ যদি দেখইন, নমাজর বারা রইছে, আপনার নমাজ ফাসিদ অইগেছে গিয়া। আপনে আবার অজু করি নমাজ পড়া লাগবো। দরজা, জানালা সারা বন্ধ, একলা নমাজ পড়িতরা। যদি আপনে পর্দা করিয়া নমাজ পড়িরা, আর বাদে দেখইন, ইন্না লিল্লাহ, মোর ই সাইড একলা ঘরো পড়িয়ার কেউ নাই, আধা বার অইগেছে গিয়া চাইর বাটর এক বাট, আপনার নমাজ যদি অইছে না, অউ যে আপনে যেটা উলঙ্গ অবস্থাত বেগানা মর্দর সামনে, বেগানা বাড়ির সামনে, আপনে টাউনে অউক, বাজারে অউক, বাড়িত অউক, যে উলঙ্গ অবস্থার মধ্যে আপনার হিস্সা বার করিয়া যেগুলা আল্লায় কইছইন আপনে গুরিয়া রাখতা, একলা ঘরো যদি বন্দি ঘরো সামান্য চুল বারনির কারণে নমাজ নষ্ট অইছে, তে আপনার জীবনর সারা আল্লাহ আল্লাহ যে কররার, ও বাড়ির ভাইসাব অইলে বালা আছো নি, বই যাও, খাট মেরা মুড়া দিরায়, চেয়ার দিরায়, আল্লার গেছে কিতা জবাব দিতায় গো মা? ও বইন, কিতা জবাব দিতায়? আল্লারে ডরাইয়া নবীজির ঘরো সাহাবায়ে কেরাম অকল দৌড়াই দৌড়াই গিয়া হামাইতরা। সাহাবা অকলর আর নবীর মাঝে শয়তানে কিচ্ছু করতো পারবো নি? পারবো নি? সারা সাহাবা অকল জন্নতি। জিব্রাইলে আইয়া কইছইন, "তুমিতাইন পর্দা করো, নবী মারা গেছইন বটে, তুমিতাইন একে বা দিগর লাইন করিয়াও নবীর ঘরো বিবিন আছইন।" নবীর বিবিন অকল আমরার রুহানি মা। ইনো শয়তানর বাপরও ক্ষমতা নাই কিচ্ছু করতো নবীর ঘরো, পারবো নি? হনু আল্লায় জিবরিলরে দিয়া কইতরা, "আলাইকুম বিল হিজাব, পর্দা করো, পর্দা করো, তুমিতাইন পর্দার রেহাজ করো।" আমরা তখন সংক্ষেপে কুনাকুনি তুলা মাতিলাম, আকুয়া মেইন পয়েন্টো যাই। আল্লাহ, আমরা লাগি তুমার খৌফে আর ডরে, আমরা লাগি মোবাইলর মতো গুনা, আর পর্দা বেপর্দার যেটা গুনা, নমাজ না পড়লে যেটা গুনা, হর গুনা থাকি বাঁচাইয়া সামনে রমজান আর আল্লাহ গো, রমজানো একবার যখন আল্লাহ কইলে অত নেকি, আমরারে একেবারে ঈদর দিন রাইত পর্যন্ত সারা রোজা মাসে আল্লায় যত মানষরে মাফ দেইন, ঈদর দিন হান্দেশ ফিটা বানাইয়া যারায় ব্যস্ত, খাইছো গৌল। অউ ঈদর রাইত আল্লায় এর থাকি বেশি মানষরে মাফ দেইন, কও সুবহানাল্লাহ। এক রাইত রোজা করি রই যাইও, কিচ্ছু অইতো নায়, মাছ মারবার লাগি আখালুকির, মাছ মারবার লাগি মানষে কত উজাগরি করে। অনো যদি মেম্বারে চেয়ারম্যানে কইন, বিয়ানীবাজার 15 কেজি করি আপনার কেরেস তেল দিবা আগামী বৃহস্পতিবারে 3 তারিখ থাকি, রাইত 3টার সময় যাওয়া লাগবো, সারা যাইও। তে জুয়ান তো যাইবা, বুড়া যেইন মানে লাঠি লইয়া করা এইনও যাইবা, যাইবা না নি? যদি ফটো মাতাও কিতা অইছে, বুলে হুনছো না নি? চেয়ারম্যানে কইছইন 15 কেজি কেরেস তেল, কেরাসিন, মিঠা তেল হুনলে তোর কম্পিটিশন মাইর লাগি যাইবো। হ্যাঁ, সরিষার তেল যদি হুনইন। ও ভাই, দুনিয়া হাসিল করবার লাগি রে বা বউততা করা যায়। এক রাইত উজাগরি করলে সারা রমজান কষ্ট করলায়। কও ইনশাআল্লাহ। রমজানো যেইন তিলাওয়াত জানো, আল্লাহর লগে সারা বছর তিলাওয়াত, বছর গুজরিয়া যার ইখান উলুয়ে খাইতরা। সোনা মাই তো আইছইন লন্ডনি বাড়িত, আইতে সময় মাইয়ে বাপর বাড়ি এলায় কোরআন শরীফ দিছইন, ইখান কিতা বুলে আমার ফুড়িয়ে তিলাওয়াত করে, হিনু হেন্ডে বেড়ে লন্ডনি বাড়িত গিয়া কুনতার খবরও নাই, সারা বছর যারগি। হ্যাঁ, ফারো যদি প্রত্যেক দিন রাইত যেরায় কোরআন শরীফ তিলাওয়াত জানো, এক দুই আয়াত পড়িয়া জাত করি ওখান মুজাইও, আর ইয়া মধ্যে মিছা করো না, আর এমনে করো না, ওখান বন্ধ করি লইও তিলাওয়াত, আর বাদে বুকুর লগে লাগাইও মুসল্লা, লাগাইয়া চোখ মুজিয়া দেখিও কিলা চকুর পানিয়া। যেটা পড়া জানো পড়িয়া ওখান বুকুর লগে লাগাইও, কিচ্ছু করিও না, কুন্তা মাতিও না, ওলা লাগাইয়া 1 মিনিট থইয়া দেখিও বুকুত রাইত কিন্তু 12টার বাদ অওয়া লাগবো। খালি ওখানটা আজাইও, চকুর পানি ফেলাইও, কিচ্ছু কইও না। সারা তাইন জানইন কিতা লাগি তুমি পড়িছো, কিতা লাগি ই টাইমে বইছো, সারা তাইন কিচ্ছু কওয়ার দরকার নাই। কইবা, যদি কইতে পারো না, ওখান লাগাইয়া 5 মিনিট থইয়া বাদে উঠি। অউ দুনিয়াও কামিয়াব, আখিরাতও কামিয়াব, জীবনে মরণে কবরে হাশরে। আল্লায় আপনারা বেজার অইতে না নি ইতা হুনিয়া? অউ অতা দীর্ঘ সময় আয় আলোচনা করিয়া বাদে আল্লার অলি অকলর কথা কিছু কই, অতা লইয়া হাসি ঠাট্টা করইন। হুশ করো বেরো ধরো সোনার স্বামিয়া, খাতা লইয়া যাইরায় গিয়া তলফানি ফালাইয়া। আসিও না গুণমণি পড়ি যাইবা দুনিয়াত। কান্দা থাকি যদি বেশি কেউ হাসি ঠাট্টা করে, তে ফান্দো পড়ি যাইতো পারে, ইতা আল্লার অলি অকলে কইছে। আসিও না গুণমণি পড়ি যাইবায় ফান্দো। নিজরে কওয়া অর। তুমি আসো কম, আশা না করছইন না আল্লায়। নবীওয়ালা আশা, নবীওয়ালা কান্দা, নবীওয়ালা চলা, নবীওয়ালা তরিকায় আসো, নবীওয়ালা তরিকায় কান্দো। যত বেশি কান্দিবায় ফান্দা তো পারে, যত বেশি কান্দিবায় ফায়দা অইবো, আর যত বেশি আসিবায় ক্ষতি অইবো। তবে আল্লাওয়ালা তরিকায় যদি অয়, আমাদের পেশাব পায়খানা, ইস্তিঞ্জা, উঠা বসা, বাজার হাট, কাপড় চোপড় পিন্দা হুতা, যা করবা নবীজির তরিকায়, নবীজির গড়গঠনে যদি অয়, ও ভাই, আপনে আমি ঘুমাই গেছি আল্লার নাম লইয়া, বিয়ানে উঠিমু, উঠিয়া আল্লার নাম স্মরণ করমু, নমাজ পড়মু, সারা রাইত ঘুমাইছি, অ্যাকাউন্ট ফুল অই গেছে, ডাউনলোড, আপনে নেকি করছো, কও সুবহানাল্লাহ। আল্লাহ, এখান কথা আমারে কউক্কা চাইন, জন্নতওয়ালি সিট কনফার্ম লাগে না জাহান্নামওয়ালি? জাহান্নামওয়ালি সিট লাগে নি? দুজখর সিট চাই নি আমরা? না, ক্যান্সেল, কও ক্যান্সেল। আল্লাহ জন্নতওয়ালি সিট আমরারে কনফার্ম রিজার্ভেশন করিয়া দেও, কও আমিন। অউ হুনো, অউ যা আল্লার ফোন নম্বর, যাও আধা ঘন্টা 40 মিনিট করে, আল্লার ফোন নম্বরর কুনু নিরিখ নাই, কুনু অভাব নাই। কোড নম্বর কইয়া দিলাইছি, কোড নম্বর আল্লার কইয়া দিলাইছি, ফরাইজ যেগুলা অগুলা। আমার ভাই অকল, আমার বুজুর্গ অকল, অউ অনু আল্লার নামর সিম যেখান কলিমায়ে তৈবা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ কইয়া জাগাইয়া থইছইন, ইখান ডিলিট অয় না, রিজেক্ট অয় না। তা আল্লাহ পর্যন্ত নিয়া পৌঁছাইয়া দেয়। আল্লাহ, আমরার সিম খান, আল্লাহ, আল্লার দ্বারা মা বইন অকলরে আমরারে হামেশা তা কিয়ামত পর্যন্ত চালু আর রিচার্জ রাখবার আল্লাহ, আল্লার দ্বারা, তুমার হুকুম হাকমর দ্বারা তৌফিক এনায়েত করো, কও আমিন। এখন যে কথাটা সামনে আইছে, বহুত মূল্যবান এক কথা, ইহকাল পরকালর আমরার মেইন অ্যান্টিবায়োটিক। আমার ভাই অকল, আমারে মায়া আছে না নি? আইজ আমার নাসির ভাইয়ে ফাউরিলাইছইন। ইয়া আল্লাহ, হুশ করো বেরোদর শুনানো শামিয়া। এখন যে অ্যান্টিবায়োটিক ভারত থাকি লইয়া আইছি, এইটা না লইয়া যাইও না, কও ইনশাআল্লাহ। আমার ভাই অকল, আমারে মায়া আছে না নি? বা আমি অসুস্থ আইজ 2 দিন থাকি, এমনেও তো অসুস্থ। থুড়া জিরাইলাইমু আর গরম, আপনার আমার নাস্তা আইছে, করিলাইমু। এক চাইরজন মানষে থুড়া একটা নেকি অখান করতায়, কেউ টেকা 500 বা 5টা দিয়া যে নেকি পাইতো, আপনে যদি অগুনতা আত দি বইয়া আনি অনু দেইন, তে আপনারে আল্লায় এর থাকি বেশি নেকি দিবা। আর রজবর মাস, এক চাইর পাঁচজন মানুষ উঠউক্কা না, আমারে থুড়া জিরানি লইবা, পানি খাইমু, নাস্তা করিলাইমু, আমার মেডিসিন ইটা। আর আপনারা থুড়া থুড়া দিয়া সামান্য আল্লার ঘরো শরিক অইবা, আল্লায় কইবা, "আমার বন্দা অকলে আ করি বইয়া হুনরা।" আর মদিনাত ছবি সহ সারার যাইবো, এক চাইর পাঁচজন মানুষ উঠউক্কা না। চাইর পাঁচজন তা। ভাই, বইয়া আনিয়া এর থাকি বেশি নেকি পাইবা দিয়া যে নেকি। উঠো রে বা। চাইর পাঁচজন তা উঠো, মাশাআল্লাহ, জিকির করো, দোয়া, লা ইলাহা, থুড়া রেস্ট লইয়ার আমি, আর এরাদি কাম অই যাউক। লা ইলাহা ইল্লাল্লাহ, লা ভাই, দেখউক্কা দিল খুলিয়া 100, 200, 400, 500, 10 টেকা, 20 টেকা যাইন যত পারইন। কুনু ডিমান্ড নাই। আর মা বাপ অকলর নামে 500, 1000 করি কিছু দেউক্কা। আগে তো দিছইন কয়জনে ভাই। এখন খুচরাই কুন, আচ্ছা, আল্লার নবীজির মহব্বতে আল্লায় তান বাড়ি ঘরো নিয়া আপনারে এতেকাফ করাইতা রমজানো, 1000টা টেকা নগদ কে দিবায় পয়লা নগদ? বিলালি সাবে কইছইন, 100 গাড়ি লেখাই আর বাদে নাই। ভাই, 500 500 করিয়া বেশ না, চাইরজন মানষে চাইরটা 500 টেকি দেউক্কা না। চাইরজন মানষে চাইরটা 500 টেকি মাত্র দেউক্কা। আপনারা দিয়া দিয়া বউক্কা যাইবা না। ভাই, একে অইন্যরে সহায় করো না, থুড়া থুড়া দেও। দোয়া করিয়া যাইবা, ওয়াজও রইছে এবো। ওয়াজ আমার পুরা অইবো ইনশাআল্লাহ ভাই। চাইরটা 500 টেকি নগদ লাগে মাত্র, বেশ বড় কথা কইছি না। একজন বন্দা একটা 500 টেকি দেউক্কা চাইন, আগে তো দিছইন। জি, একটা 500 টেকি দেউক্কা চাইন। পয়সা আলা কত মানুষ ইনু আছইন, আগে দিয়া শেষ করি দিছইন, মাশাআল্লাহ। আপনে নি? সাদিকর দাদিজির লাগি, অউ দেখো, দাদা অকলরে, দাদি অকলরে কত মায়া, 500 টেকা। নারে তকবীর। ও, বিলালিয়ে তো আমার কাম আগে কইয়া গেছইন গিয়া। আয় আল্লাহ তাআলা আরহামার রাহিমিন, আমার ভাইয়াইন্তর দেওয়ারে কবুল ফরমাও। অনুয়ানি ডালো, চাইন ডালো। জামাতর মা না খেয়ে দিছইন। আয় আল্লাহ, আপনে কবুল ফরমাও, মঞ্জুর ফরমাও। মাশাআল্লাহ। না, ওই, থই দেউক্কা, থই দিছইন তো, থই দেউক্কা। অনু, অনু, থই দেও। মাশাআল্লাহ, সারায় যে চান্দা দিছইন, এক তকবীর দিলাও না, আরে তকবীর। আয় আল্লাহ, আপনে কবুল করো, মঞ্জুর করো। মদিনার জমিনর ছবি সহ মা দেখরায় নি? মেঘর ঝড়ির কলে চান্দা দিয়া এক টেবুল অই গেছে, কম না, একর বুঝা দশর লাঠি। সারায় মিলাইয়া এক তকবীর দেও না, আরে তকবীর। আয় আল্লাহ, আপনে কবুল ফরমাও, মঞ্জুর ফরমাও। ভাই, সর্বশেষে 500 টেকা আইছে। ইলা কুনু মর্দে মুজাহিদ আছইন নি? জি? আমরার এনামুদ্দিন চাচা, ই মাহফিল করতে গিয়া তাইন সব কিছু বেশি মাশাআল্লাহ, ই মাহফিল করছে। ও আমার ভাই, ঘুষ দেন আমার মাদ্রাসা। দেখরায় নি, এখন লাস্ট আরো 500 টেকা। নারে তকবীর। এনামুদ্দিন। জনাব এনামুদ্দিন সাব, শাবাশ বেটা আব্বাস, নারে তকবীর। মাশাআল্লাহ, মাশাআল্লাহ। নবীজির চাচাজির নাম লই কুনু কারণে তুমি তো জানো। ভাই, বই যাও। সর্বশেষে ইলা কুনু মর্দে মুজাহিদ আছো নি যে মদিনা শরীফ আল্লায় আপনার লাগি খাবর মধ্যে দেখাইতা, নবীজিরে দেখতা, 1000টা টেকা দিতা, নগদ ইলা কেউ আছইন? 1000টা টেকা। ইলা কুনু বন্দা আছইন নি ভাই? আল্লার নবীজিরে খাবে দেখতা, প্রতি বৃহস্পতিবারে আমল করতা, তাহাজ্জুদ, ইলা কেউ আছইন নি? বুলে, জি অয়, নবীজির লালচে, এশকে আল্লাহ, এশকে রসুল, 1000টা টেকা কেউ আছইন নি ভাই? নগদ। আগে দিয়া শেষ করিলাইছইন না নি? বাবা সাল্লাল্লাহু আলা সাইয়্যিদিনা, আমিন ইয়া আরহামার রাহিমিন, ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লিম। ইয়া আল্লাহ, হে করিম, হে রহিম, হে রহমান, কাঙ্গালের মতো হাত বাড়ানি কবুল করো আল্লাহ, মেহেরবান। ইয়া আল্লাহ, আপনার আলিম অকল, অলি অকল লইয়া আত উঠাইছি রে দয়াল, কুন কারণে আপনে জানো। আল্লাহ আরহামার রাহিমিন, বড় আশা করি আত উঠাইছি, আমরার জীবনর গুনা থাকি তওবা করলাম, আমরার তওবারে কবুল করি গুনারে মাফ করি দেও আল্লাহ। আপনার বন্দা অকলরে মাফ করি দেও, বান্দি অকলরে মাফ করি দেও। সামনে রমজান শরীফ আর নবীজিয়ে যেলা শাবানু লি রমজানু শাহরুল লাক কইয়া নবীজি অলা বেশ বেশ রোজা রাখতা। এই মাসো আমরারে বেশ বেশ করি নওয়াফিল রাখিয়া রমজানর লাগি তৈয়ার অইবার তৌফিক আতা ফরমাও আল্লাহ। ইফতারর সময়র যে নিয়ামত আল্লাহ আপনে কইছো, কুনু জাত দুনিয়ার ব্যস্ততামি না করিয়া ইফতার সামনে লইয়া আমরার লাগি নিয়ামত উপভোগ করার তৌফিক আতা ফরমাও। আল্লাহ অত্র এলাকারে কবুল ফরমাও। হাজিরানে মজলিসর জমিয়ে মুর্দেগানরে মাফ করি দেও, মাই বাপরে মাফ করি দেও, বেমারির বেমাররে শিফা করি দেও রে আল্লাহ। আমার বিলালি সাবে জানে যত জাপটা মারি ধরছইন, না করছইন না, ইয়া আল্লাহ। টেকা দিছইন, মাটি দিছইন, দুনিয়াত তুমার ঘরর, আল্লাহ জন্নতর লগে উদাহরণ দিছো, তুমার মসজিদর ঘরর লাগি মাটি দিছইন, তুমি জন্নতো ঘর তৈয়ার করি রাখাইও, ইয়া আল্লাহ। আল্লাহ, কার মা নাই, বাপ নাই, দাদা নাই, দাদি নাই, ভাই বিরাদর, হউর হড়ি, খেশ আকারিব, জমিয়ে মুর্দেগানরে সওয়াব দি মালামাল করিয়া দেও, হে আল্লাহ। অভাবী অনাটনরে দূর করি দেও, বেমারির বেমাররে শিফা করি দেও। হে করিম, হে রহিম, হে রহমান, কাঙ্গালের মতো আত বাড়ানি কবুল করো আল্লাহ, মেহেরবান আল্লাহ। আমরার লাগি তুমি, তুমার ইচ্ছায়, তুমার মনশায়, আল্লাহ, তুমি মহব্বত করি ইমান আর ইসলাম দিছো, নবীজির উম্মত বানাইছো। গুনার কারণে শয়তানর হাওলাত ঠেলা মারি দিও না। জীবনে মরণে কবরে হাশরে তুমার হাওলা খানা রাখিও ইয়া আরহামার রাহিমিন। নেক আমলর তৌফিক দিও। আল্লাহ, রাইতকুর যে আমলর কথা আর মোবাইলর কথা কইছি, এই মোবাইলগু থাকি বাঁচিয়া আমরার লাগি আল্লাহ আল্লাহ করার তৌফিক আতা ফরমাও। جزى الله عنا محمدا ما هو أهله صلى الله عليه وسلم. آمين برحمتك يا أرحم الراحمين.